กราบสบายดีเนาะ พ่อแม่พี่น้องทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทงเนาะ พ่อแม่พี่น้อง มื้อนี้ทางน้องทงก็สิมาเสียหญ้าทางหน้าบ้านต่อเนาะ หรือว่าอันนั้นทางนี่แคมฮั้วนี่เนาะ พ่อแม่พี่น้อง ทางหลังก็แล้วแล้วเนาะ แต่หว่างประมาณ 12 โมงเนาะ ก็แล้วแล้วทางหลังเนาะ พ่อแม่พี่น้อง ยังเหลือแต่ทางหน้านี่แหละ แล้วก็ค่อยๆเฮ็ดไปทีละหน่อยเนาะ พ่อแม่พี่น้องเนาะ หญ้าก็หลายอยู่นี่นะ อ่ะ โอเคเนาะ ก็เริ่มกันเลยเนาะ พ่อแม่พี่น้องเนาะ เริ่มไปทางกันเลย อ่ะ ก็สบายดีอีกครั้งเนาะ พ่อแม่พี่น้องเนาะ สิมาเสียหญ้า ทางอันนี้นี่แหละ เสียหญ้าแน่ แล้วก็ทางแน่เนาะ แต่น้องๆเพิ่นเสียหญ้าเนาะ พ่อแม่พี่น้อง โอ้ น้ำเนาะนี่เนาะ เริ่มแต่ที่แหละ เริ่มทางนี้ น้ำ เอาล้อมาอยู่ไว้ สบายดีพี่แน่น้องเย็นครับ สบายดี นั่งรถหญ้าอยู่เนาะน้องเย็นนี่ก็ได้ ใส่เอื้อยกับน้องเด้อครับ อยู่ในเฮือน เอ้ยละน้อยเด้ น้องวันดีเพิ่นไปใส่เลย อยู่ทางนี้เป็นกกน้ำเนาะพ่อแม่พี่น้อง นี่ กกน้ำ เบิ่งดีๆ เด้อน้องวันดีเด้อ อย่าน้ำปัก โอเคเนาะ หุบดีๆ นะครับ เอ้ย มีน้ำเลยนี่นะ เบิ่งเด้อ ระวังน้ำนะครับเด้อ ค่อยๆ อยู่ไปเด้อ โอเค ตอนนี้ก็เรียบร้อยแล้วเนาะ จุดที่มันลามออก ลามเข้าในเฮือนเนาะ ติดกับฮั้วเลย โอเค มามุมนี้ต่อบัดนี้เนาะ นี่ อันนี้อยู่ใกล้ประตูเลยตัวนี้ อ่ะ น้องลิน มาลกอันนี้ออก หม่องนี้ต้องได้ลกออกเนาะพ่อแม่พี่น้อง ใกล้กับมันฮั้วเลย แม่นอยู่นะ มันใกล้กับประตูหัวเนาะ ลบเอาเลย ใกล้กับประตู อ่าฮะ ลงทางเหงาเลย แน่นใช่ไหม โอ้ย ลกบ่ขึ้นแล้ว เอาเสียมมาสับด้วยน้องลิน อันนี้มันใกล้กับประตูหัวเนาะ ก็เลยลกออกก่อน มื้อหน้ายังเสียตัวที่มันอยู่แถวนี้เนาะ ลกเอาตัวใหญ่ออกก่อน ตอนนี้ก็เริ่มค่ำแล้วเนาะพ่อพี่น้อง เริ่มค่ำแล้ว เสียได้หลายเติบเนาะมื้อนี้ กล้องอยากสั่นแหน่เด้อพ่อแม่พี่น้อง อันนี้ก็ทางน้องทุ่งก็ยืมเอาขากล้องของไอ้ดวงเรามาใส่เนาะพ่อแม่พี่น้องเนาะ ทางน้องทุ่งก็อยากเอามาแต่โดนแล้วเนาะ แต่ว่าลืมพ่อแม่พี่น้อง ไปเตาถ่านมื้อใดลืม ก็เลยได้โอกาสไปมา ไปบัดนี้ ก็เลยบ่ลืมเนาะ ก็เลยเอามาเลยพ่อแม่พี่น้องเอ้ย พอดีทางน้องทุ่งก็ยืมมันถ่ายคลิปกองฟืนนำซอยแม่เฒ่าเนาะ พอดียืมเรามาเลยพ่อแม่พี่น้อง โดย โห ตอนนี้ก็น้องๆเพิ่นกำลังหนอยู่เนาะ อ๋อ ทิ้งโทยเพิ่น เป็นอะไรเมื่อยบ่ บ่มีเงินซื้อนั่นซื้อนี่ให้กินซ้ำเนาะพ่อแม่พี่น้อง โอ้ ทางน้องวันดี น้องลิน น้องละน้อยเพิ่นจักไปทางใดเลย บ่เห็นเนาะ อยู่ในเฮือน โอ้ น้องนิกโทยเพิ่น อ๋อ ขยันแน่เลย โอ้ น้องลินเพิ่นก็มาเนาะมื้อนี้เนาะ ถ้าบ่บอกเพิ่น เพิ่นก็บ่เฮ็ดดอกเนาะ เด็กน้อยพ่อแม่พี่น้องเอ้ย ก็ให้เพิ่นมาซอยนี่แหละ ต อนนี้ก็น้องลินมันก็ใหญ่แล้ว เป็นสาวแล้วพุ้น สูงกว่าอ้ายอีก น้องลินเพิ่น ตะ ไป เดี๋ยวมาจัดการกับไม้ใหญ่ๆ ก่อน ไม้แบบหญ้าน้อยๆ บัดนี้เอาตามหลังเนาะ โอ้ ทางนี้กะมีแต่ต้นใหญ่ๆ จัดน้องลิน ลกออกเลยนะ โอ้ น้องๆ เพิ่นซอยกันเนาะ ระวัง ระวังถืกผ้าเด้อหำเด้อ เฮ็ดดีๆ เด้อ ผ้าถืกแข้งถืกขาเด้อฮะ ลกเอาหำ ลกเอา มันจังออกทางเหง้าเลย ไม้ใหญ่นะ ไม้น้อยจังเสีย หรือว่าเสียมสับเอาก็ได้เนาะ ตัวนี้มันลำต้นได้ใหญ่ๆ แล้วมันเหง้า เดี๋ยวมันก็เกิดออกอีก มันมีเหง้าอยู่เนาะ อ่ะ เดี๋ยวทางน้องทงสิพาแม่เอฟซีเลาะตัวที่ถางแล้วเนาะ ตัวนี้ก็ถางแล้วเมื่อกี้เนาะ โอเค มาเลาะเบิ่งทางนี้บัดนี้เนาะพี่น้อง โอ้ ตัวนี้ก็ทางน้องทงก็ถางแล้วเนาะ มื้อตอนเที่ยงๆ นะ อ่ะ ตัวนี้ก็เรียบร้อยแล้ว ยังเหลือแต่ตัวที่น้อยๆ นี่แหละเนาะ ยังบ่ได้ตัด ตัดแต่ตัวใหญ่ๆ ออกเนาะ โอ้ ทางนี้ก็สิแล้วแล้วเนาะ ยังเหลือแต่แจหม่องอันไดน้ำนี่แหละเนาะ ยังบ่ได้อันเสียออก โอ้ แถวนี้ก็แปนมาแล้ว กับอยู่อ่างปลาหั่นก็ยังบ่ได้เสียออกเนาะพี่น้องเนาะ โดย อ่ะ โอเคเนาะ โอ้ ก็ค่อยๆ เฮ็ดไปเทื่อละน้อยเนาะพี่น้อง มื้อนี้ก็เริ่มค่ำแล้ว อ่ะ โอเคเนาะ ทางน้องทงก็สิได้จบคลิปแล้วเนาะพี่น้องเนาะ เดี๋ยวมาพบมาพ้อกันในคลิปหน้าเนาะ ในคลิปนี้ทางน้องทงก็สิขอลาไว้เพียงเท่านี้เนาะพี่น้องเนาะ ทางน้องทงเว้าผิดพลาดประการใดก็ต้องขอโทษขออภัยนำแม่เอฟซีเบิดสุผู้สุคนเนาะ ทางน้องทงก็สิขอลาไปแล้วเนาะ ก็ขอขอบคุณขอบคุณเนาะ ทางแม่เอฟซีเพิ่นที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาไปแล้วเนาะพี่น้องเนาะ ขอกล่าวคำว่าสบายดี สบายดี